హలో గాయ్స్, వెల్కమ్ టు షాన్స్ కిచెన్. ఈరోజు షాన్స్ కిచెన్లో మనం సింపుల్ అండ్ టేస్టీ బటర్ చికెన్ ఎలా చేయాలో నేర్చుకుందాం. సో లెట్స్ స్టార్ట్ అవర్ వీడియో. ముందు 1 kg చికెన్ తీసుకోండి. దాంట్లో కొంచెం కల్లుప్పు, కొంచెం పసుపు వేసి బాగా కలపండి. కలిపిన తర్వాత స్టవ్ ఆన్ చేసి చికెన్లోని వాటర్ అన్నీ పోయేదాకా కుక్ చేయండి. ఈ ప్రాసెస్కి ఒక 15 to 20 minutes పడుతుంది. తర్వాత 3 ఉల్లిపాయలు, 7 పచ్చిమిరపకాయలు తీసుకొని మిక్సీ జార్లో వేసి గ్రైండ్ చేయండి. మధ్యలో చికెన్ చెక్ చేస్తూ ఉండండి. తర్వాత ఒక మిక్సీ జార్లో 3 మీడియం సైజ్ టమాటాలు తీసుకొని గ్రైండ్ చేయండి. చూడండి, చికెన్లోని వాటర్ అన్నీ పోయినాయి. ఇప్పుడు ఒక ప్యాన్ తీసుకొని 3 tablespoons ఆయిల్ వేయండి. తర్వాత 1 teaspoon జీరా, 1/2 teaspoon సోంఫ్, 1/2 teaspoon షాజీరా వేసి కొంచెం కలర్ చేంజ్ అయ్యేదాకా ఫ్రై చేయండి. ఇది ఫ్రై అయిన తర్వాత మనం ముందు చేసి పెట్టుకున్న ఆనియన్ చిల్లీ పేస్ట్ వేసి కొంచెం గోల్డెన్ బ్రౌన్ అయ్యేదాకా ఫ్రై చేయండి. తర్వాత ఇందులో 1 teaspoon అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చివాసన పోయేదాకా వేయించండి. తర్వాత టొమాటో ప్యూరీని అందులో వేసి కొంచెం పచ్చివాసన పోయేదాకా ఫ్రై చేయండి. టొమాటోలోని నీళ్ళన్నీ పోయాక కొంచెం ఉప్పు, కొంచెం కారం వేసి 2 minutes ఫ్రై చేయండి. తర్వాత మనం కుక్ చేసుకున్న చికెన్ వేసి కలపండి. తర్వాత ఇందులో 3 to 4 tablespoons కొబ్బరి పొడిని వేయండి. కలిపి మూత పెట్టి ఒక 5 minutes కుక్ చేయండి. తర్వాత ఇందులో వాటర్ వేసి నూనె పైకి తేలేంత వరకు కుక్ చేయండి. అంతలోపు ఒక చిన్న ప్యాన్లో 4 to 5 tablespoons బటర్ కరిగించుకోండి. ఆ కరిగిన బటర్లో కొంచెం కరివేపాకు వేయండి. నూనె పైకి తేలాక ఒకసారి బాగా కలపండి. తర్వాత ఈ బటర్ అందులో వేసి కలపకుండా మూత పెట్టేసి ఒక 5 minutes అలానే ఉంచేయండి. తర్వాత కొంచెం పుదీనా, కొంచెం కొత్తిమీర వేసి కలిపి మూత పెట్టేయండి. తర్వాత ధనియాల పొడి, చికెన్ మసాలా వేసి కలిపి మూత పెట్టేయండి. ధనియాల పొడి, చికెన్ మసాలా లాస్ట్లోనే వేయండి, అప్పుడే టేస్ట్ బాగుంటుంది. చూడండి, ఎంతో టేస్టీగా ఉండే బటర్ చికెన్ కర్రీ రెడీ అయిపోయింది. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు కానీ ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు షాన్స్ కిచెన్.